안녕하세요. 오늘은 사기죄 고소장 작성법에 대해서 알아보도록 하겠습니다. 고소장 작성해갖고 경찰이 제일 먼저 확인하는 방법 등에 대해서도 알아보도록 하겠습니다. 헌법 제347조 1항에는 작년 2025년 12월 23일 개정되면서 바로 그날 시행된 것이 뭐라고 했습니까? 법정형이 옛날에 10년에서 20년으로 올랐고 또는 벌금형이 2천만 원 이하에서 5천만 원 이하로 상향됐어요. 그리고 이 기망, 이 거짓말인데 어떤 거짓말을 해가지고 이 범위 고의도 있어야 돼. 편취 범위. 이거는 없다면 간접 증거로 객관적 상황 전후의 재력이라든지 그 뒤에 뭐 어떻게 건지 재산을 그런 걸 입증해 줌으로써 편취의 범위를 인정할 수 있고요. 무조건 경찰서에 갖고 심판적으로 고소장을 뭐 심판적으로 쓴다든지 돈을 빌려주는데 안 갚는다, 뭐 투자를 했나 이런 식으로 안 되고요. 육하 원칙에 따라서 정치하게 잘 작성하고 판례하고 사안법 써갖고 버무려갖고 잘 써야 됩니다. 제가 자세하게 합니다. 그리고 보시고 구독과 좋아요 좀 부탁드립니다. 이제 8번째 재산죄 19가지 테마 중에서 8번째고 사기죄가 2번째입니다. 그래서 3개가 횡령죄, 그 다음에 3개가 배임죄, 오늘 사기죄 3개 중에서 2번째, 그래서 8번이 되는 겁니다. 8. 사기죄 고소장 작성법. 경찰이 가장 먼저 확인하는 것은 무엇일까? 키워드는 사기죄 고소장, 사기고소, 기망행위, 편취범위, 형사고소, 고소장 작성법, 사기피해, 재산범죄 등이고요. 사기피해를 당했다고 경찰서에 가면 많은 분들이 가장 먼저 이렇게 말합니다. 돈을 빌려줬는데 갚지 않습니다. 투자금을 줬는데 돌려받지 못했습니다. 그런데 돈을 갚지 않았다는 사실만으로 곧바로 사기죄가 성립하는 것은 아닙니다. 사기죄 고소장에서 수사기관이 가장 중요하게 보는 것은 단순한 미변제 사실이 아니라 피고소인이 돈을 받기 전에 어떤 거짓말을 했는지, 그 거짓말 때문에 피해자가 돈을 지급한 것인지 여부입니다. 헌법 제347조 제1항은 사람을 기망하여 재물의 교부를 받거나 재산상의 이익을 취득한 사람을 사기죄로 처벌하고 있습니다. 현재 법정이 20년 이하의 징역 또는 5천만 이하의 벌금입니다. 이 법이 바뀌었다고 행위시법주의 원칙이 있어요. 헌법 제1조에 있죠. 행위 그 당시에 법이 적용돼요. 이게 법정이 상한됐잖아요. 20년으로. 이거는 2025년 12월 23일 이후에 범죄를 저지른 것이 해당, 그 이전에 되는 건 옛날 법이 적용돼요. 마치 경매에서 말소 기준 권리가 있잖아요. 그 주택임대차 보호법이 적용되는 거는 말소 기준 권리가 만약에 건전당권이다. 그 건전당권 대출 받았을 연도 당시에 주택임대차 보호법이 적용돼요. 다 달라요. 그래서 조심해야 돼요. 보통 부동산에서 알고 그런 것도 모르는 경우도 있고, 이거 지금 이 정도는 최우선 변제로 보호된다, 이 보증금 작아서 이러지만 그 당시 옛날 걸로는 보호 안 될 수 있기 때문에 주의해 하셔야 돼요. 그렇다면 실제 사기죄 고소장은 어떻게 작성해야 할까요? 첫 번째는 반드시 무슨 거짓말을 했는가, 이게 기망이라고 하는데, 기망에는 적극적 기망, 소극적 기망, 무시적 기망, 기망의 종류가 되게 많아요. 고소장에 단순히 피고소인은 고소인을 기망하였습니다 라고 쓰는 것만은 부족하고요. 누가 언제 어디에서 누구에게 어떤 내용을 말했는지 구체적으로 특정해야 합니다. 예를 들어 2026년 1월 5일 서울 강남구 소재 사무실에서 피고소인은 고소인에게 A 건물에 시가 10억 원 상당의 담보가 있어 3개월 뒤에는 반드시 원금을 상환할 수 있다고 말하였습니다. 이런 방식으로 작성하는 것입니다. 대법원 판결은 사기죄에서 말하는 기망이란 재산상 거래관계에서 지켜야 할 신의와 성실의 의무를 저버리는 적극적 또는 소극적 행위를 의미한다고 판시하고 있습니다. 따라서 직접 거짓말한 경우뿐 아니라 상대방이 그 사실을 알았다면 거래하지 않았을 중요한 사실을 고지할 의무가 있음에도 이를 숨긴 경우에도 사기죄의 기망이 문제될 수 있습니다. 두 번째, 거짓말 다음에는 반드시 실제 사실을 붙여야 합니다. 사기죄 고소장은 어물어물 호소하는 문서가 아니라 거짓말과 객관적 사실을 대조하는 문서여야 합니다. 피고소인이 충분한 담보가 있다고 말했다면 등기사항 전부 전문서를 확인해야 합니다. 경찰, 검찰도 마찬가지고 증거를 좋아합니다. 부동산 사기나 관련된 거라면 등기부 등본, 계좌이체 내역, 여러 가지 이렇게 알리고 광고했던 문구 같은 거, 이런 것들을 잘 써가지고 쓰기도 하고, 갑제 1호증, 호증 쫙 해갖고 스티커 딱 불러줘갖고 주는 게 좋습니다. 굉장히 일이 많기 때문에 대충 써갖고 증거도 대충 내면 알아서 해주겠지, 천만의 말씀입니다. 실제로는 선순위 건전한 건에 압류가 과도하게 설정되어 있었는지, 담보 가치가 거의 남아 있지 않는지 확인합니다. 그러면 만약에 대여금 사기 같으면 변제 당시에 변제 능력과 변제 자력이 없는 걸 보거든요. 그러면 여기 보면 그 당시에 거의 신용 불량이나 아니면 돌려막기라든지 아니면
이 부동산 보면 재력을 가시했지만 실질적으로는 빈털터리고 대출이 다 꽉 차 있다 이러면 그리고 사업 허가가 곧 나온다고 말했다면 실제로 허가 신청을 했는지 관할 행정기관 자료로 확인해야 하고, 투자자가 이미 확정되어 있다고 말했다면 계약서, 문자메시지, 이메일, 관계자 진술 등을 통해 사실 여부를 검증해야 돼요. 좋은 고소장은 항상 피고소인이 한 말, 실제 객관적 사실 이 두 가지를 정면으로 비교해요. 요거 중요한 거고요. 세 번째, 기망이와 돈의 지급 사이를 연결해야 돼요. 거짓말을 했다는 사실만 입증한다고 사기죄가 완성되는 것도 아니에요. 대법원 판결은 사기죄가 성립하기 위해서는 기망, 착오, 재산적 처분 행위 사이에 인과관계가 있어야 한다고 판시하고 있어요. 따라서 고소장에는 다음과 같은 내용이 반드시 들어가는 것이 좋습니다. 고소인은 피고소인의 위 설명이 사실이라고 믿었기 때문에 2026년 1월 7일 피고소인 명의 계좌로 1억을 송금하였습니다. 만일 피고소인의 설명과 달리 담보가 존재하지 않고 이미 가다한 선순위 채무가 존재한다는 사실을 알았다면 고소인은 위 금원을 지급하지 않았을 것입니다. 바로 이것이 기망, 착오, 처분행위를 연결하는 부분입니다. 네 번째, 돈을 안 갚았다와 처음부터 속였다를 구별해야 합니다. 사기 고소에서 가장 중요한 부분입니다. 대법원 판결은 차용 당시 변제할 의사 능력이 있었다면 그 이후 돈을 갚지 못하였더라도 원칙적으로 민사상 채무 불이행일 뿐 형사상 사기죄가 성립하지 않는다고 판시하였습니다. 대법원 판결 역시 차용금 사기 여부는 돈을 빌릴 당시를 기준으로 판단해야 한다고 명확하게 하고 있습니다. 따라서 고소장에 현재까지 돈을 갚지 않고 있습니다라는 내용만 수십 번 반복해서는 부족합니다. 더 중요한 것은 돈을 빌릴 당시 이미 무엇을 알고 있었는가, 어떤 사실을 숨겼는가, 무엇을 거짓으로 설명했는가입니다. 사기죄는 결과적으로 돈을 못 갚아드는 범죄가 아니라 처음 돈을 받을 때 상대방을 속여 재산을 처분하게 한 범죄라는 점을 기억해야 합니다. 다섯 번째, 그렇다면 편취 범인은 어떻게 입증할까요? 피해자가 피고소인의 통장과 전체 채무, 모든 재산 상태를 알 수는 없습니다. 그렇다고 편취 범인을 입증할 수 없는 것은 아닙니다. 대법원 판례는 편취의 고의가 피고인의 자백으로 확인되지 않는 경우 범행 전의 재력, 경제 상황, 범행 내용, 거래의 이행 과정, 피해자와의 관계 등 객관적 사정을 종합하여 판단한다고 보고 있습니다. 대법원 판결도 같은 법리를 확인하고 있습니다. 따라서 고소장에는 확인 가능한 범위에서 돈을 받을 당시 이미 과도한 채무와 연체가 있었는 건지, 동일한 방법으로 다른 사람들에게도 돈을 받았는지, 돈을 약속한 용도와 전혀 다르게 사용했는지, 존재하지 않는 담보나 사업을 있다고 설명했는지, 돈을 받은 직후 연락을 끊었는지 등을 구체적으로 적어야 합니다. 그리고 피고소인의 금융거래 내역, 다른 피해자 존재 여부, 작업 흐름 등 피해자가 직접 확보하기 어려운 부분은 수사기관에서 계좌 추적과 관련 자료 확보를 통해 확인하여 달라고 요청할 수 있습니다. 여섯 번째, 돈을 받은 뒤의 행동도 중요합니다. 피고소인이 돈을 받은 직후 잠적했거나 계속 사실과 다른 변명을 했다거나 약속했던 사업에 돈을 전혀 사용하지 않았거니와 다른 사람에게 재산을 이전한 정황이 있다면 중요한 간접 증거가 될 수 있습니다. 그러나 여기서 반드시 주의해야 할 게 사후의 미변제 사실 자체가 곧 범행 당시 편취 범위를 의미하는 것은 아닙니다. 케이스 바이 케이스예요. 정치하게 잘 써야 돼요. 그래서 판결 역시 사기죄 성립 여부는 행위 당시를 기준으로 판단해야 한다는 점을 분명히 해야 돼요. 이 행위 당시를 기준으로, 아까 변제 자리가 변제했는 게 변제에 대여해 갔을 때를 보는 거다 했죠. 따라서 사후 행동은 범행 당시 사기의 고를 추단하는 보강자료로 사용해야지 사기의 죄의 출발점으로 삼아서는 안됩니다. 일곱 번째, 증거는 반드시 시간 순위로 배열해야 합니다. 좋은 고소장은 수사관이 사건을 처음보다 더 흐름이 한눈에 들어옵니다. 가장 효과적인 순서는 다음과 같습니다. 계약 전 문자, 카카오톡 녹취, 계약서, 차용증, 투자약정서, 계좌이체 내역, 실제 자금 차용처, 사후 문자와 통화 녹음, 내용 증명, 부동산 등기, 인허가, 금융 관련 객관적 자료, 그리고 고소장 본문의 주장 옆에 정 제1호증 카카오톡 대화, 정 제2호증 계좌이체 확인처, 정 제3호증 등기사안 전부 증명서와 같이 증거를 직접 연결해주면 수사관이 사건을 훨씬 빠르게 이해할 수 있습니다. 여덟 번째, 결국 사기죄 고소장의 핵심 구조는 이것입니다. 기망 내용, 실제 사실, 피해자의 착오, 재산의 처분, 피고소인의 재산 또는 재산상 이의치 등 범행 당시 편취 범위, 사후 정황, 객관적 증거 이 순서입니다. 형사소송법 제223조는 범죄로 인한 피해자는 고소할 수 있다고 규정하고 있습니다. 그러나 고소장을 깊게 작성한다고 좋은 고소장이 되는 것은 아닙니다. 수사기관에 알고 싶은 것은 결국 하나입니다. 피고소인이 돈을 받기 전에 피해자를 무엇으로 속였는가. 사기죄 고소장은 반드시 단순히 피해자의 억울함을 길게 호소하는 문서가 아닙니다. 상대방이 돈을 받기 전에 어떤 거짓말 또는 중요한 사실 은폐를 피해자의 판단을 왜곡하였고 그 결과
피해자가 돈을 지급하거나 재산을 처분하게 되었다는 사실을 증거로 보여주는 문서입니다. 그러므로 사기 피해를 당했다면 먼저 돈을 왜 안 갚았을까만 생각하지 마십시오. 그보다 앞선 시점으로 돌아가서 나는 무엇을 믿고 이 돈을 지급했는가, 상대방은 돈을 받기 전에 나에게 무엇을 사실과 다르게 말했는가, 이 두 질문부터 확인해야 합니다. 사기죄의 고소의 성패는 바로 그 지점에서 갈리는 경우가 많습니다. 도움 많이 받으시고요. 좋아요와 구독 부탁합니다. 힘내십시오.